ฮ้อนหลายพี่น้องเอ้ย ออกมาซื้อยาพ่อใหญ่เพชรแล้วบ่สบาย เพราะว่าอยู่รู้สึกว่าเป็นไข้โตฮ้อนอูดๆ พ่อใหญ่นะ อะไร โอ้ย ซื้อยาเลยอัน แวะเฮ็ดคลิปก่อน ก่อนสิไปซื้อเฮ็ดคลิปซะก่อน ทำงานก่อนเด้อพี่น้องเด้อ ทำงานก่อน คนบ่มีงานมีการว่าซั่น เลาะอยู่ซื่อๆ ผัวเมีย ครอบครัวตกอับ ครอบครัวตอแหล ครอบครัวหลอกลวง ครอบครัวสารพัดครอบครัวพี่น้องเอ้ย ครอบครัวสกปรกโสโครก มีเบิด มีสุอย่างผู้แนว ผัวกับปากสมาแจ๊ะ เมียกับตอแหลว่าซั่น เอาล่ะ แต่สิเว้าดอกพี่น้องเอ้ย ตอแหลกับตอแหล ปากสมาแจ๊ะกับสมาแจ๊ะ เนาะ มาแบบเว้าจาพูดจาไพเราะ วางตัวดี มันก็มีอีหลี มันบ่แม่นว่าเว้าหวานแล้วสิว่าตอแหล ปากหวานก้นเปรี้ยว มันก็บ่ได้เสมอไป คือข่อยเนี่ย เว้าบ่ม่วน เว้าหยาบคาย มันก็บ่ได้เสมอไป บางคนก็อาจจะหยาบคายอีหลี คือข่อยมันเว้าไปซื่อๆ เว้าโปกๆ ซื่อๆ เว้าแล้วก็แล้ว บ่ได้มาใส่มกใส่ใจ นอกจากคนเฮ็ดให้เครียดอีหลีจังสิใส่มกใส่ใจเนาะ เออ เป็นจังซั่น แม่นตุ้ยปะก็บ่ไปเผาผี ถ้าข่อยได้เครียดล่ะ อย่าสุคิดว่าคนแบบข่อยหั้นสิไปอันนั้นนะ เออ กับคนมาหาเว้าให้ข่อยกินอันนั้นกินอันนี้ หลังกล้องหลังไมค์ของคนอื่นมาแบบไปลักกินเอา โอ้ย กูบ่ได้อดบ่ได้อยากปานนั้นดอก พอได้กินอยู่ พี่น้องเอ้ย เออ เงินยูทูบก็ได้หลายเติบอยู่ไป ก็บ่ได้น้อยได้ เขาคิดว่าบ่ได้น้อยดอก ยูทูบก็พอได้หลายเติบอยู่ พอได้แก้ไขอยู่ พอได้ใช้หนี้อยู่ ได้กินอยู่ ได้จ่ายค่าห้องค่าน้ำค่าไฟอยู่ ได้จ่ายค่างวดรถอยู่นี่เด้ รถบ่มีเงินก็ดาวน์บ่ได้เด้นี่พี่น้อง ผ่อนบ่ได้เด้นี่ ถึงสิฟรีดาวน์ก็บ่มีเงินก็เดือนเดียวเท่านั้นแล้วเขาหยุดไปแล้ว สิบอกไว้ให้ซะเด้อ ถ้าเขาว่าบ่ทำงานน่ะ เว้าไปได้เรื่องงานเรื่องการนี่ เออ ขนาดกูเว้าไปแล้วนะ กูเว้าอธิบายไปแล้วว่า คนเฮามันถนัดบ่คือกัน สิเอาอันพวกอันจบคอมพิวเตอร์ไปเฮ็ดงานก่อสร้าง เอาพวกก่อสร้างมาเฮ็ดงานคอมพิวเตอร์ มันได้สิไปได้ คนเฮา อันนี้เว้าเปรียบเทียบให้ฟัง เว้าแล้วก็เว้าอีก ถ้าบ่เข้าใจเรื่องงานเรื่องการก็ได้ อย่างน้อยข่อยก็มีพระคุณต่อหลายคนไป บ่ได้ว่าดวงบุญคุณจังซั่น อย่างน้อยก็มีพระคุณต่อหลายคนไป เฮ็ดยูทูบให้คนอื่นเขาได้เฮ็ดนำ ให้คนอื่นบ่ได้ไปเป็นขี้ข้าคนอื่นเขาไป แล้วแต่ว่าคนคนนั้นมันสิมองเห็นบ่ว่ามันได้เฮ็ดนำเฮา ได้กินนำเฮา ได้ใช้นำเฮา นอกจากคนเนรคุณ พี่น้องเอ้ย เว้าก็เว้าซะไป บ่าวเพชรถึงเราสิเป็นจังซั่นหลังหน่อยแล้วก็ได้เฮ็ดให้ยูทูบให้คนอื่นเขาได้เฮ็ดคือเฮา ได้มีรายได้คือเฮา ถ้ายูทูบบ่มีรายได้ รายได้บ่ดี เฮ็ดหยังซะ อันนั้นไหม เฮ็ดปีซัง ขอบคุณคนเฮานะ เฮ็ดหยัง ไปหาเฮ็ดรับจ้างรับป้ายพุ้นล่ะ ไปนะแม่ สู้กับไปนะแม่ ไปแนะนำเขา บ่ต้องเฮ็ดดอกยูทูบ ไปอีมนต์กับบักเพชรน่ะ มันบ่ได้เงินว่าสิ สู้กับไปบอกเราเลย มันบ่ได้เงิน สู้กับไปแนะนำเขาแหละ ไปรับจ้างไง ทำมาแล้วจะพ้อหน้ากัน เออ ไปบอกนะแม่ ถ้าว่ามันบ่ดียูทูบมัน บางคนก็เฮ็ดแทบล้นแทบตายก็ยังบ่มีผู้เบิ่งเด้อ สิบอกไว้ให้ คนเฮาถ้ามีโอกาสคว้าได้ก็คว้าเอา ยูทูบเดี๋ยวก็เป็นรายได้อีกรายหนึ่งที่มันเฮ็ดให้เฮาเลี้ยงครอบครัวได้เลยแหละ พี่น้องเอ้ย เว้าตรงๆเลย เออ เฮาเฮ็ดอันใดเฮาก็ต้องศรัทธากับงานกับการของเฮาเอง บ่แม่นว่าเห็นคนอื่นเว้าใส่ เออ บ่เฮ็ดหยัง ท้อ บัดนี้ถอย บัดนี้ชีวิต เออ บ่กล้าเฮ็ดแล้ว บ่กล้าแสดงออกแล้ว บัดนี้ย้านหมู่เว้าให้ ว่านั่งกินนอนกินบ่เฮ็ดหยัง ว่าโถ่ย ข่อยบ่มีทางเด้อ ข่อยคิดว่าเฮ็ดอันใดแล้วมันสบายใจ ได้อยู่กับครอบกับครัวน่ะ ถึงสิได้น้อยหรือได้พอกินก็ซ่างมัน เออ คนเฮาดิ้นรนไป ดิ้นรน ดิ้นรนไป บ่ได้อยู่กับครอบครัว ความสุขมันอยู่ไสล่ะ บัดนี้หาความสุขก็บ่ได้พี่น้อง ความสุขเฮาก็ได้อยู่พร้อมหน้าพร้อมตา เออ พ่อแม่ลูกนี่แหละ ก็ลองห่างกัน ลองบ่พ่อใหญ่เพชรไปเฮ็ดงานเบิ่ง ห่างกับข่อยเบิ่ง ถึงสิได้เงินเพิ่มก็ตามเถาะ มันก็ต้องมีรายจ่ายคือเก่าหั่นแหละ พาไปเลี้ยงข้าวเลี้ยงน้ำ เออ เจ้าเลี้ยงข่อย ข่อยเลี้ยงเจ้า ออกเงินกัน เออ บางเทื่อ สัมมนาอยู่หั่นแหละ เพิ่นหยังนะ เอิ้นบ่เป็นดอกพี่น้องเอ้ย ตะกี้บ่าวเพชรเราเฮ็ดงานบริษัท สิเว้าบ่ เฮ็ดงานเกี่ยวกับพวกบริษัททวงหนี้นี่แหละตะกี้ เออ เสาร์อาทิตย์ แม้แต่วันหยุดเสาร์อาทิตย์ก็ยังบ่ได้อยู่นำเมีย ก็ต้องเข้ากรุงเทพอีกแล้ว เข้ากรุงเทพอีกแล้ว ประชุมอีกแล้ว ตะกี้ ก่อนเฮ็ดงานอยู่หั่นนะ เงินเดือน 12,000 สมัยตะกี้เราเฮ็ด ได้ค่าคอมมิชชั่นเพิ่มขึ้นมาอีกก็ 4-5 พัน ตกเดือนหนึ่งก็บ่ฮอด 20,000 เออ นอกจากเดือนใดแบบได้ค่าคอมหลายอีหลี 20,000 30,000 บางเทื่อก็ได้ แล้วแต่เดือน ก็บ่เหลือพี่น้อง ค่าน้ำมันรถอีก ค่าหั่นค่านี่ น้ำมันรถก็แม่นอยู่บริษัทออกให้ แต่เจ้าก็ต้องมีสำรองเจ้า มีสำรองจ่ายก่อนว่าซั่นซะ เพราะว่าบริษัทเขาสิออกบิลให้น้ำมันรถอะ คุณตอนเงินเดือนออกพุ้น มันจั่งได้ ระหว่างที่เจ้าไปแล่นงานแบบนี้ เจ้าก็ต้องออกก่อน ต้องมีเงินสำรองว่าซั่นซะ ต้องมีเงินติดโต มื้อละ 200 เติมน้ำมัน แต่ว่าค่าน้ำมันรถ เป็นหยังเฮาสิบ่ฮู้จักว่าพุ้นระบบงานนะ เออ ข่อยบ่ได้มีหยังดอก ข่อยเบิ่งจากประสบการณ์ ประสบการณ์ที่จากผัว ขายประกันชีวิตก็ขาย พ่อใหญ่เพชร ไปขายอันเครื่องอะไหล่รถ อันรถโฟล์คลิฟต์น่ะก็ขาย เงินเดือน 9,500 แต่กี้ จบปริญญา 7,500 ไปอยู่อัน ไปเฮ็ดบัญชีอิหยังให้เขาอันอยู่อันน่ะ โอ้ย ผ่านมาหลายแล้วพี่น้องเอ้ย เออ ผ่านมาหลายแล้ว เหลือแต่กิน พอแต่ได้กิน จ่ายค่าห้อง 2,000 ค่าน้ำมันรถ ค่ากิน ค่าอยากเบิด อันนี้ข่อยเฮ็ดนำได้แต่กี้นะ ข่อยก็ยังเอาไปเฮ็ดนำ ไปรับจ้างเฮ็ดงานร้านก๋วยเตี๋ยว ก๋วยเตี๋ยว ข่อยเนาะ คนบ่มีความรู้เนาะ ต้องใช้แรงงานข่อยเนาะ คน มันผ่านมาเบิดแล้วว่าพื้นงานพื้นการนะ อันซุเจ้าอย่ามาแนะนำ ถ้าว่าไปทำงาน ไปทำงาน ไปทำงานน่ะ เอ้ย ชีวิตข่อยที่มาอยู่ได้ถึงปัจจุบันนี่ ผ่านงานมาเท่าใดงาน ไปขายน้ำมันอยู่ปั๊มน้ำมันก็มาแล้วจ้า ตัดหญ้า เออ ก็มาแล้วจ้า ไปอยู่งานสวนข่อยกับผัวข่อยนะ เออ สิ บอกไว้ให้ซะเด้อ ผ่านมาเบิดแล้ว ข่อยรู้รายรับรายจ่าย ถ้าได้รายรับแบบนี้รายจ่ายมันแบบใดข่อยรู้ เออ เอาเป็นว่าบ่ได้เดือดร้อนไผละเฮ็ดไป ยูทูบมันมีรายได้ให้เฮาก็เฮ็ดเอา ผู้ใดมีความสามารถก็เฮ็ดเอา เออ เงินเดือนยูทูบเดือนหนึ่ง 2-3 หมื่นบาทมันก็บ่น้อยดอกพี่น้อง เออ ถ้าเฮาบ่มีหนี้มีสินเฮาก็อยู่ได้สบาย เงินเดือนส่ำนี้ค่ะ เออ ถ้าเฮามีหนี้ เออ หนี้สินก็บ่ต้องเว้าอีกแล้วนะ กูเว้ามาเบิดแล้ว กูค้านเว้าอีก เออ เว้าให้ฟังเบิดแล้ว มันก็เกิดกับตัวเฮาเองนี่แหละ ใช้เงินประมาท บ่ได้โทษไผดอก โทษตัวเองนี่แหละ บ่ได้เกี่ยวกับเอฟซี คอมบอกคอมเมนต์บอกบ่ฟัง บ่ได้เกี่ยว เงินอยู่ในกระเป๋าเฮา ถ้าเฮาใช้ประหยัดก็คือเฮาได้ใช้โดน เฮาใช้เปลืองเฮาก็คือเปลือง อันนี้เฮาโทษที่ตัวเฮาเอง เฮาผิดพลาดในการใช้เงิน เฮาบ่ได้โทษไผตรงนี้ค่ะ เฮาได้เงินมา เฮาใช้เงินสุรุ่ยสุร่าย อยากให้ไผให้